สวัสดีเจ้า นารีรัตน์ โสณโชติ จื้อเล่นจื้อเล็กนะเจ้า ปลูกบ่าแตงแคนตาลูปมา 20 กว่าปี๋ ปลูกพันธุ์ไหนๆ มาก็บ่รอดสักอย่าง เจอทั้งไวรัส ราน้ำค้าง เถาแตกยางไหล ยังเฮาอิดอกอิดใจ๋ อ่อนอกอ่อนใจ๋ บ่มีแฮงตี้จะสู้เลยเจ้า เจื้อก่อเจ้า ตั้งแต่เฮามาเจอเมล็ดพันธุ์ศิลามณี 546 เนี่ย เฮามาเจอเมล็ดพันธุ์ตี้ทนทานโรค เฮาปลูกได้ผลผลิต เปื้อนบ้านปลูกพันธุ์อื่นๆ กั๋น เจ๊งหมดเลยเจ้า แต่ของเราศิลามณี 546 รอดจ้า ศิลามณีของเฮาหน่วยบ่ได้ใหญ่อย่างเดียวนะเจ้า เทียบกับพันธุ์อื่นๆ ของเฮาน้ำหนักดีกว่าเจ้า ลักษณะเด่นของศิลามณี 546 นะเจ้า บ่เหมือนใผ ของเปิ้นเนี่ยมีตะข่ายชัด ตะข่ายยิ่งชัดยิ่งนูน ความหวานก็จะนักเจ้า เจิญมาชิมกั๋นได้เลยเจ้า ศิลามณีผลใหญ่ เกรดเอนัก น้ำหนักดี ขายง่าย ป้อก๊าแม่ก๊าชอบ รายได้เพิ่มขึ้นคูณสองเลยเจ้า ฤดูกาลนี้ปลูกไป 4 ไร่เจ้า ปี๋นี้คาดว่าจะได้รับผลผลิตประมาณ 12 ถึง 15 ตัน กิโลละ 25 บาท ลองเอาไปคิดกั๋นเล่นๆ ผ่อเน่อเจ้า จะได้เงินเต้าใด ว้าว อย่าเสียงดังไปนะเจ้า ข้าเจ้าจื้อแจ่มจันทร์ ขันจันแสง เป๋นแม่ค้าขายแคนตาลูปอยู่อำเภอแม่ใจเจ้า ขายมาเมินละ 20 กว่าปี๋ คือร้านค้าจะมีแต่แคนตาลูปหลายสายพันธุ์ แต่รอบนี้ลองมาเจอศิลามณี กะเอามาขายดู เป๋นเนื้อส้มหวาน หอม กรอบ อร่อย แล้วกะเก็บไว้ได้เมินเนาะเจ้า พันธุ์นี้ ปกติถ้าเฮาเอาตั๋วอื่นมาขายดูกะจะเก็บไว้ได้ 3-4 วัน มันกะจะเหี่ยว แล้วกะผิวก็จะบ่งาม แต่พอมาเจอศิลามณี อยู่ได้เมินเจ้า ประมาณ 5 ถึง 7 วัน ผิวบ่เสีย ความหวานบ่เปลี่ยน ถึงจะไว้ได้นาน รสชาติก็ยังเหมือนเดิมเจ้า พอลูกค้ามาซื้อครั้งแรก พอกิ๋นไปอีกสัก 3-4 วันกลับมาอีก เจ๊เอาแบบวันนั้น เอาตี้มันลายๆ ครีมๆ เอาไปกิ๋นแล้วหวานติดใจ๋ ขอแบบวันนั้นอีก ก็เลย อ๋อ ศิลามณี เดี๋ยวจัดหื้อเจ้า รับรองว่าบ่ผิดหวัง สุดยอด หวานหอมกรอบอร่อย เริ่มต้นง่ายๆ ด้วยศิลามณี 546 เจ้า ดูแลบ่ยากเจ้า ทางศรแดงเปิ้นมีก๋านแนะนำวิธีก๋านปลูกหื้อเฮาตวยเจ้า เขาลูกใหญ่อยู่แล้ว ปุ๋ยก็ต้องถึงนะเจ้า อายุก๋านเก็บเกี่ยว ถ้าเป๋นฤดูฮ้อน 65 ถึง 68 วันเจ้า ฤดูหนาว อายุก๋านเก็บเกี่ยว 70 ถึง 75 วันเจ้า สนับสนุนองค์ความรู้เพื่อเกษตรกรไทยมีคุณภาพชีวิตที่ดีขึ้นอย่างยั่งยืน